Hi everyone, welcome to DNR Tricks. Today we are going to discuss one of the important topic in aptitude, ratio and proportion. Okay, already fundamentals completed, right? Okay, so move on to next question, guys. Shiva has a box in which he kept red and blue marbles. The red marbles and blue marbles were in the ratio 5:4. After he lost 5 red marbles, the ratio becomes 10:9. How many marbles does he have now? Okay, so very good question, and I think very, very that is the question also. So look at the screen, guys, here. First, read that carefully. The given question: red marbles and blue marbles. So red marbles and blue marbles ratio is how much, guys? 5:4. 5:4, guys, here. Okay, right. And next, after he lost 5 red marbles, so now ratio is how much? 10:9. 10:9. Look at the screen, guys, here. So how many red marbles lost? 5 red marbles lost. Okay, and the blue marbles lost, ayama? No, andy. The blue marbles is a constant. Blue marbles is a constant, guys, here. So constant annapudu clear ga observe cheyandi. ఇక్కడ ఫస్ట్ 4 పార్ట్స్ ఉన్నాయి, ఇక్కడ 9 పార్ట్స్ ఉన్నాయి. కాన్స్టెంట్ ఏం చేద్దాం మనము అంటే రెండింటి ఈక్వల్ చేద్దాం అండి ఇక్కడ. ఓకేనా, రెడ్ మార్బల్స్ మాత్రమే 5 మార్బల్స్ ఆర్ లాస్, బట్ బ్లూ మార్బల్స్ నో లాస్ అండి. ఓకేనా, అంటే నో చేంజెస్ అనమాట. ఇట్స్ కాన్స్టెంట్ మీన్. సో కాన్స్టెంట్ అవ్వాలంటే ఫస్ట్ మనీ మనము 9 తో మల్టిప్లై చేద్దాం, అండ్ సెకండ్ మనీ మనము సో 4 తో మల్టిప్లై చేద్దాం. ఎందుకంటే 9 4 36, 4 9 36. అప్పుడు బ్లూ మార్బల్స్ ఏమవుతాయి? కాన్స్టెంట్ అయిపోతాయి ఇక్కడ మనకి. రైట్ అండి, లెట్ మీ చెక్, నో ఇష్యూ, లెట్ మీ క్యాల్కులేట్. So 5 9s are 45, 9 4s are 36, and 10 4s are 40, and 9 4s are 36. Okay, now blue marbles is constant, guys. Now blue marble is a constant, guys. Okay, so look at the screen, guys, here. So first, how many red marbles? 45 marbles, guys, here. Okay, 5 marbles are lost. 5 marbles are lost. Now, okay, now how many total marbles are there? Okay, na? 40 plus 36, how much, guys? 76, guys, here. So that's why, which option is the right answer, guys? Option 3 is the right answer. Clear and all of you? Very important questions and very dead easy question, guys. Okay, na? So just 5 red marbles matrame loss ayyamante blue marbles are కాన్స్టెంట్ అని మీనింగ్ అండి ఇక్కడ. సో కాన్స్టెంట్ అవ్వాలంటే సో ఇక్కడ 9 తో మల్టిప్లై చేస్తే ఇక్కడ 4 తో మల్టిప్లై చేయాలి. ఆపోజిట్ మల్టిప్లికేషన్, గాయస్, ఆపోజిట్ మల్టిప్లికేషన్ చేస్తే అండ్ బిఎం బ్లూ మార్బల్స్ ఇస్తే కాన్స్టెంట్ అయిపోతుంది అక్కడ మనకి. ఓకేనా, రైట్. అండ్ టోటల్ హౌ మెనీ మార్బల్స్ ఆర్ దేర్ అంటే టోటల్ 76 మార్బల్స్ ఆర్ దేర్. ఇస్ క్లియర్ గాయస్ ఆల్ ఆఫ్ యూ? సో యూస్ డిఫరెంట్ డిఫరెంట్ మెథడ్స్, నో ప్రాబ్లమ్ గాయస్, విల్ గెట్ ద సేమ్ ఆన్సర్ గాయస్. రైట్, అండ్ మూవ్ ఆన్ టు నెక్స్ట్ వన్. The number of students studying in college A and B are in the ratio of 3:4. If 50 more students join college A and there is no change in the number of students in college B, the ratio becomes 5:6. What is the number of students in college B? What is the number of students in college B? Very, very dead easy question, guys. First, read the question properly, guys. I think no need pen and paper, guys. I think no need pen and paper. Look at the screen, guys, here carefully. So, college A and college B, the ratio is how much, guys? 3:4. The ratio is how much? 3:4. Okay. So, if 50 more students join in college A, 50 more students college in A. Okay. Now, ratio is how much? Now, ratio is how much, guys? 5:6. Now ratio is how much, guys? 5:6. And B college lo no changes, guys, here. B college lo no changes. All right. Ikkada problem em find out cheyali? What is the number of students college B? College B lo number of students find out cheyadam. And college A tho manaku avasaram ledandi ikkada. Okay na? So we have to find out the total number of students in college B. All right. So look at the screen, guys, here carefully. So starting B, how many parts here? 4 parts. And after 50 more students join in college A, college B కాదండి, కాలేజీలో జాయిన్ అయ్యారు.
So now ratio is how much? So 6 and ikkada. Go through option verification, guys. What is the first option? 450. What is the second option? 500. What is the third option? 400. What is the fourth option? 600. Okay, go through option verification, guys. Here, go through option verification, right? So 450. 450 is a multiples of 4, guys. 450 is a multiples of 4? No, that's why wrong, guys. Here, 500 is a multiples of 4, guys. No, that's why wrong, guys. Here, so 400 is a multiples of 4, guys. Yes, 400 is a multiples of 6. No, that's why wrong. So option 4 is the right answer, guys. Option 4 is the right answer. Inka check cheyalsam avasaram ledandi. ఓకేనా ఫోర్త్ ఆప్షన్ చెక్ చేయాల్సిన అవసరం కూడా లేదు. ఎందుకు అంటే ఇచ్చిన ఫోర్ ఆప్షన్స్ లో ఫస్ట్ త్రీ ఆప్షన్స్ రాంగ్ అంటే మీనింగ్ ఏంటి? ఆప్షన్ ఫోర్ ఇస్ ద రైట్ ఆన్సర్ అని మీనింగ్ అండి. ఆప్షన్ ఫోర్ ఇస్ ద రైట్ ఆన్సర్ అని మీనింగ్. కావాలంటే చెక్ చేద్దాం ఒకసారి మనం మీకోసం. సో 600 ఇస్ అ మల్టిపుల్స్ ఆఫ్ ఫోర్? ఎస్, 600 ఇస్ అ మల్టిపుల్స్ ఆఫ్ ఫోర్. 600 ఇస్ అ మల్టిపుల్స్ ఆఫ్ సిక్స్? ఎస్. అంటే సింపుల్ గా ఆప్షన్స్ ఎలా ఉండాలంటే ఫోర్ తో మల్టిపుల్స్ అయి ఉండాలి అండ్ సిక్స్ తో కూడా మల్టిపుల్స్ అయి ఉండాలి. దట్ ఆప్షన్ ఇస్ ద రైట్ ఆన్సర్ అని చెప్తానండి. దట్ ఆప్షన్ ఇస్ ద రైట్ ఆన్సర్ అని చెప్తాను. గైస్ ఆల్ ఆఫ్ యూ రైట్? ఐ థింక్ వెరీ వెరీ ఇంట్రెస్టింగ్ క్వశ్చన్ అండ్ వెరీ డెడ్ ఈజీ క్వశ్చన్. ఐ థింక్ నో నీడ్ పెన్ అండ్ పేపర్ గైస్. ఓకే, ఫస్ట్ రీడ్ ద క్వశ్చన్ ప్రాపర్లీ గైస్. ఓకే రైట్ అండి, ఎనీ డౌట్స్ రిగార్డింగ్ దిస్ క్వశ్చన్ గైస్? అండ్ మూవ్ ఆన్ టు నెక్స్ట్ వన్. ద నంబర్ ఆఫ్ oranges in three baskets are in the ratio of 3:4:5. In which ratio the number of oranges in first two baskets must be increased so that the new ratio becomes 5:4:3? The new ratio becomes 5:4:3. Okay, yes, very good question guys. Here I think no need pen and paper, no issue, and you can solve. So what is the answer guys? Anyone? Option is the right answer. So basket 1, basket 2 and basket 3, three baskets. Okay, na? So the ratio is how much? 3:4:5. So three baskets ratio is how much guys? 3:4:5. Okay, so first two baskets increasing under. Okay, na? First two baskets must be increased and ఫస్ట్ టూ బకెట్, ఫస్ట్ వన్ అండ్ సెకండ్ వన్ ఇస్ ఇంక్రీజ్డ్. అంటే మీనింగ్ ఏంటి? థర్డ్ వన్ ఇస్ ఎ కాన్స్టెంట్ అని మీనింగ్ అండి. ఇక్కడ థర్డ్ వన్ ఇస్ ఎ కాన్స్టెంట్. ఓకే, సో ఫస్ట్ టూ బాస్కెట్స్ ఇంక్రీజ్ అయినప్పుడు ద రేషియో ఇస్ హౌ మచ్? సో 5:4:3 అండి. ఓకేనా, సింపుల్ గా మనం ఏం చేద్దాం ఇప్పుడు? సో ఫస్ట్ టూ బాస్కెట్స్ మాత్రమే ఇంక్రీజ్ అయినాయి, అంటే థర్డ్ వన్ ఏంటి ఇక్కడ? కాన్స్టెంట్ అండి. థర్డ్ వన్ ఏంటండి? కాన్స్టెంట్. ఇప్పుడు థర్డ్ వన్ కాన్స్టెంట్ చేసేద్దాం అండి. సింపుల్ గా మనం ఇక్కడ 5 పార్ట్స్ 3 పార్ట్స్ ఉన్నాయి కాబట్టి కాన్స్టెంట్ చేద్దాం. ఏం చేద్దాం? సింపుల్ గా ఆపోజిట్ లో మల్టిప్లై చేసేద్దాం అండి. ఆపోజిట్ లో మల్టిప్లై చేద్దాం. ఇక్కడ ఇక్కడ 3 తో మల్టిప్లై చేయండి, ఇక్కడ 5 తో మల్టిప్లై చేసేయండి. సింపుల్ క్యాల్కులేట్ చేసేయండి. 3 3 9 అండ్ 3 4 12, 3 5 15, నెక్స్ట్ 5 5 25 అండ్ నెక్స్ట్ 5 4 20 అండ్ 3 5 15. అండ్ బాస్కెట్ 3 ఇస్ ఎ కాన్స్టెంట్. బాస్కెట్ 3 ఇస్ ఎ కాన్స్టెంట్ అండి. రైట్, మనం ఏం ఫైండ్ అవుట్ చేయాలి? ఫస్ట్ టూ బకెట్స్ రేషియోస్ ఫైండ్ అవుట్ చేయాలండి ఇక్కడ. ఓకేనా, ఫస్ట్ టూ బకెట్స్. సో 25 కి 9 కి డిఫరెన్స్ ఎంతండి? 16. నెక్స్ట్ 20 కి 12 కి డిఫరెన్స్ ఎంతండి? 8 అండి. సో 8 1 8 2 దెన్ 2:1 గైస్. హౌ మచ్ ఈస్ ఇంక్రీజింగ్ గైస్? ఫస్ట్ టూ బాస్కెట్స్, సో 2:1. సో విచ్ ఆప్షన్ ఇస్ ద రైట్ ఆన్సర్? ఆప్షన్ 3 ఇస్ ద రైట్ ఆన్సర్ గైస్. ఆప్షన్ 3 ఇస్ ద రైట్. ఇస్ ఇట్ క్లియర్ గైస్ ఆల్ ఆఫ్ యూ? ఎనీ డౌట్స్ రిగార్డింగ్ దిస్ ప్రాబ్లమ్? ఫస్ట్ రీడ్ ద క్వశ్చన్ ప్రాపర్లీ గైస్, విల్ గెట్ ద ఆన్సర్ అండ్ మూవ్ ఆన్ టు నెక్స్ట్ వన్ గైస్. A sum is distributed between ABC in the ratio 9:6:11. If A gives 500 rupees from his share to C, the ratio of shares of ABC becomes 4:3:6. What is the sum of shares of B and C in the beginning? Yes, good question guys. Good question. Okay, right. And first read the question properly guys here. Will get the answer. Given information, so ABC, shares ratio is how much?
So 9 is to 6 is to 11. Okay, A gives 500 rupees to C guys here. Now ratio is how much? 4 is to 3 is to 6. Okay, A gives 500 rupees to C guys here. So now 500 rupees given. Now share is how much? 4 is to 3 is to 6 guys here. Okay, look at the screen guys carefully. So A and C changes, but B is constant guys here. B is constant and B ni constant chedam simple ga problem easy aipothundi kada manaki. All right, so B ni constant cheyalante ikkada 6 parts undi, ikkada 3 parts undi, and second ratio simple ga 2 tho multiply chesam ankonde, so equal aipothundi, constant aipothundi akkada manaki. Okay, simple ga check cheddamandi. So 9 is to 6 is to 11, 4 3 is 12, so 3 2 is 6 and 6 2 is 12 and 6 2 is 12 guys here. All right, so first A is how many parts? 9 parts. Sorry, 4 to the 8 guys here. Sorry, right? So 4 to the 8. Okay, na? First is A is 9 parts and A C ki 1 part. Ivadam valna. So how many parts guys here? So 8 parts, and the difference is how many parts? 1 part. Same like this. So C is starting lo 11 parts unde and A 500 ivadam valna. So C is how many parts here? 12 parts, and difference is how many parts guys here? 1 part. And simple ga check chedam, 1 part is equal to how many rupees guys here? 500 rupees. 1 part is equal to how many rupees guys here? 500 rupees. We have to find out the shares of B and C in the beginning. So B and C is how many parts guys here? 6 plus 11, okay, 17 part. 17 parts into 1 part is how much? 500. 1 part is how much? 500. 17 5 is 85. Okay, 8500 rupees. B and C share is how much guys? 8500 rupees. Now which option is the right answer guys? Option 4 is the right answer guys. Clear and all of you? So any doubts regarding this problem guys? Any doubts guys? Right, move on to next one guys. Suppose C1 to C5 are 5 companies. The profits made by C1, C2 and C3 are in the ratio 9 is to 10 is to 8. While the profits made by C2, C4 and C5 are in the ratio 18 is to 19 is to 20. If C5 has made a profit of 19 crores more than C1, then the total profit made by all 5 companies. Okay, a very good question guys, a very good question. All right, the profit ratio is given guys here. So C1 and C2 and C3. C1, C2, C3. The ratio is how much guys? 9 is to 10 is to 8. Okay, and next C2, C4 and C5. The ratio is how much guys? 18 is to 19 is to 20. 18 is to 19 is to 20. Okay, na? Right. So the problem lemonadandi. C5 has made a profit of 19 crores more than C. And C1, C5 matrame changes unnayandi ikkada. C1, C5 matrame more and we are checking difference and okay, 19 crores. Point gurithi tarvata maatladadu. Simple ga chudandi okkasari. C1 ikkada mana change ayindi, C5 lo change ayindi. But C2 anadi constant ga undu kadandi ikkada. Both are common unna point enti ikkada? C2 matrame common ga undi. Okay na? C2 కంపెనీ ఇక్కడ ఉంది, ఇక్కడ ఉంది, అండ్ C2 ఏం చేద్దాం? కాన్స్టెంట్ చేసేద్దాం. ఇక్కడ మనం సింపుల్ గా C2 ని కాన్స్టెంట్ చేసామనుకోండి, ఓకేనా, ఈజీ అయిపోతుంది మనకి ఇక్కడ. రైట్ అండి, ఒకసారి క్లియర్ గా అబ్జర్వ్ చేద్దాం. C2 ని మనం ఇక్కడ ఏం చేద్దాం అంటే LCM అనుకోవచ్చు. ఓకే, సో 10 19, ఓకేనా, సో 10 19 వాట్ ఇస్ ఏంటినా 18, సారీ 18, ఓకేనా, 10 18 వాట్ ఇస్ LCM గైస్? 90. వాట్ ఇస్ LCM గైస్? 90. అంటే సింపుల్ గా ఫస్ట్ వన్ ని 9 తో మల్టిప్లై చేద్దాం, అండ్ సెకండ్ వన్ ని 5 తో మల్టిప్లై చేద్దాం. అంటే 10 9 ఆర్ 90, 19 5 ఆర్ 90 అండి. ఓకే, దట్స్ వై. సో లెట్ మీ క్యాలిక్యులేట్ గైస్. 9 9 ఆర్ 81,
ఓకేనా. సో 9 10 90, సో 9 8 72, ఓకేనా. 9 8 72, ఓకే. 18 5 90, ఓకే. నెక్స్ట్ సో 19 5 95, అండ్ 20 ఇంటూ 5 100 అండి. 20 ఇంటూ 5 100, ఓకేనా. సో ఇప్పుడు C2 ఏమైందండి, కాన్స్టెంట్ అయిపోయింది ఇక్కడ మనకి. C2 ఎంత? కాన్స్టెంట్. సో ఇప్పుడు ఇది C1, ఇది C2, ఇది C3, ఇది C4, అండ్ దిస్ వన్ ఇస్ ఏ C5. ఇప్పుడు మనకి ఏం కావాలి? C5 కి C1 కి డిఫరెన్స్ కావాలి. ఇక్కడ మనకి C5 కి C1 కి ఎంత డిఫరెన్స్ ఉంది? C5 ఇస్ హౌ మెనీ పార్ట్స్ హియర్? 100, ఓకేనా. C1 ఎంత? 81 అండి. సో డిఫరెన్స్ ఎంత? ఓకే, 19 పార్ట్స్ గైస్ హియర్. 19 పార్ట్స్ ఇస్ ఈక్వల్ టు హౌ మెనీ క్రోర్స్ గైస్ హియర్? 19 క్రోర్స్ గైస్ హియర్. 19 పార్ట్స్, 19 క్రోర్స్ అయితే 1 పార్ట్ ఎంత ఉందండి? 1 క్రోర్ అవుతుంది. 1 పార్ట్ ఎంత అవుతుంది? 1 క్రోర్ అవుతుంది. మనం ఏం ఫైండ్ అవుట్ చేయాలి ఇక్కడ? సో దెన్ ద టోటల్ ప్రాఫిట్ మేడ్ బై ఆల్ 5 కంపెనీస్ అండి. ఆల్ 5 కంపెనీస్ అంటే 81 ప్లస్ 90 ప్లస్ 72 ప్లస్ 95 ప్లస్ 100, ఓకేనా. ద టోటల్ సమ్ ఇస్ హౌ మచ్ గైస్ హియర్? ద టోటల్ సమ్ ఫాస్ట్ గా క్యాలిక్యులేట్ చేసేయండి ఒకసారి. ద టోటల్ సమ్ ఇస్ హౌ మచ్? ఓకే, సో 81 ప్లస్ 18 61, 72 72, 142, దెన్ 400 300, 300 ప్లస్ 400 438, ఓకే, రైట్. సో టోటల్ హౌ మెనీ పార్ట్స్ గైస్ హియర్? 438 గైస్ హియర్. సో 438 18 ఇంటూ 1 పార్ట్ ఇస్ హౌ మెనీ క్రోర్స్? 1 క్రోర్ గైస్ హియర్. దెన్ 438 క్రోర్స్ గైస్ హియర్. ఆప్షన్ ఉందా? ఎస్. విచ్ ఆప్షన్ ఇస్ ద రైట్ ఆన్సర్ గైస్ హియర్? ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్ గైస్. 438 క్రోర్స్ గైస్. క్లియర్ అండ్ ఆల్ ఆఫ్ యూ? ఫస్ట్ రీడ్ ద క్వశ్చన్ ప్రాపర్లీ అండి. క్వశ్చన్ ని మనం ప్రాపర్ గా రీడ్ చేస్తే చాలండి విల్ గెట్ ద ఆన్సర్ అండి. మన క్వశ్చన్ అర్థమైతే చాలండి. ఫస్ట్ ఆఫ్ ఆల్ ఈజీగా సాల్వ్ చేసుకుంటూ వెళ్ళిపోవచ్చు. క్వశ్చన్ అర్థం అవ్వకపోతే మన ప్రాబ్లమ్ సాల్వ్ చేయడం సమ్ డిఫికల్టీ అనిపిస్తుంటుంది మనకి. ఓకే, ఎనీ డౌట్స్ రిగార్డింగ్ దిస్ ప్రాబ్లమ్ గైస్? రైట్, మూవ్ ఆన్ టు నెక్స్ట్ వన్. పెయిన్ నీడ్స్ టు బి థిన్డ్ టు ద టు ఎ రేషియో ఆఫ్ 2 పార్ట్స్ పెయింట్, 1.5 పార్ట్స్ వాటర్. ద పెయింటర్ హ్యాస్ బై మిస్టేక్ యాడెడ్ వాటర్ సో దట్ హీ హ్యాస్ 6 లీటర్స్ ఆఫ్ పెయింట్ విచ్ ఇస్ హాఫ్ వాటర్ అండ్ హాఫ్ పెయింట్. వాట్ మస్ట్ బి యాడెడ్ టు మేక్ ద ప్రపోర్షన్ ఆఫ్ ద మిక్చర్ కరెక్ట్? ఓకే, గుడ్ క్వశ్చన్ అండి. వాట్ ఇస్ ఆన్సర్ గైస్? పెయింట్ వాటర్. పెయింట్ వాటర్ ద రేషియో ఇస్ హౌ మచ్? 2:1.5 అండి. ఇక్కడ డెసిమల్ ఉంది కాబట్టి మనం ఏం చేద్దామంటే సింపుల్ గా 2తో మల్టిప్లై చేద్దాం డెసిమల్ పోవడానికి అంతే. ఓకేనా, అప్పుడు 4:3 అవుతుంది. 4:3 అవుతుంది. సో ఇక్కడ బై మిస్టేక్ లో వాటర్ ఎక్కువ యాడ్ చేసేసారండి ఇక్కడ. అంటే టోటల్ హౌ మెనీ లీటర్స్ అండి? 6 లీటర్స్. ఈ 6 లీటర్స్ లో ఇక్కడ ఏమన్నాడు? హాఫ్ వాటర్ హాఫ్ పెయింట్ అన్నాడు ఇక్కడ. అంటే సో పెయింట్ హౌ మెనీ లీటర్స్ అండి? 3 లీటర్స్. అప్పుడు వాటర్ ఎన్ని లీటర్స్ అవుతుందండి? 3 లీటర్స్, అంతేనా. సో 3:3 అండి. పెయింట్ 3 లీటర్స్ వస్తుంది అండ్ వాటర్ ఆల్సో 3 లీటర్స్ వస్తుంది. ఓకేనా, రైట్. సింపుల్ గా మనం ఏం కావాలి ఇక్కడ? వాట్ మస్ట్ బి యాడెడ్ టు హి మేక్ ద ప్రపోర్షన్ ఆఫ్ ద మిక్చర్ కరెక్ట్ అండి. ఇక్కడ ఎంత ఉంది? యాడ్ చేయడానికి ఏం లేదు ఇక్కడ. అంటే 3 పార్ట్స్ 3 పార్ట్స్ 0 ఉందండి ఇక్కడ. ఇక్కడ 4 కి 3 కి డిఫరెన్స్ ఎంత ఉంది? 1 పార్ట్ డిఫరెన్స్ ఉందండి. అంటే సింపుల్ గా 1 పార్ట్ మనం 1 లీటర్ యాడ్ చేసామనుకోండి, అప్పుడు బోత్ ఆర్ ఈక్వల్ అయిపోతుంది మనకి ఇక్కడ. అంటే సింపుల్ గా 1 లీటర్ పెయింట్ ని మనం యాడ్ చేయాలి. వాటర్ లో నో చేంజెస్ అండి, వాటర్ కాన్స్టెంట్ గా ఉంది. సో ఓకేనా, మనం పెయింట్ లో మాత్రమే చేంజెస్ ఉన్నాయి కాబట్టి 1 లీటర్ యాడ్ చేసేసాం అనుకోండి సింపుల్ గా మనము 1 లీటర్ పెయింట్ ని, అప్పుడు బోత్ ఆర్ కాన్స్టెంట్ అయిపోతుంది. దట్స్ వై ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్. క్లియర్ అండ్ ఆల్ ఆఫ్ యూ? ఫస్ట్ రీడ్ ద క్వశ్చన్ ప్రాపర్లీ గైస్, విల్ గెట్ ద ఆన్సర్. ఎనీ డౌట్స్ రిగార్డింగ్ దిస్ ప్రాబ్లమ్? అండ్ నెక్స్ట్ వన్ గైస్, ద కాస్ట్ ఆఫ్ ఎ డైమండ్ ఇస్ డైరెక్ట్లీ యాజ్ ద స్క్వైర్స్ ఆఫ్ ఇట్స్ వెయిట్. ఎ డైమండ్ బ్రోకెన్ ఇన్ టు 4 పీసెస్ విత్ దేర్ వెయిట్స్ ఇన్ ద రేషియో ఆఫ్ 1:2:3:4. ఇఫ్ ద లాసెస్ in total value of the diamond was 70,000 rupees. So what was the price of the original diamond? Very good question Andy. So then what is the answer? So price is directly proportional to the
weight of squares అన్నాడు, weight of squares అన్నాడు ఇక్కడ. ఓకేనా, ద రేషియో ఇస్ హౌ మచ్ గైస్, 1:2:3:4 గైస్, 1:2:3:4 టోటల్ హౌ మెనీ పార్ట్స్, ఓకేనా, సో 3 + 4 7, 7 + 3 10 పార్ట్స్ గైస్ హియర్. ఓకేనా, అంటే స్క్వేర్స్ వెయిట్స్ అన్నాడు కదా, 10² = 1² + 2² + 3² + 4² గైస్ హియర్. ఓకేనా, సో 10² is how much? 100. ఓకే, నెక్స్ట్ 1² is 1, 2² is 4, 3² is 9, 4² is 16. ఓకే, 16 + 4 ఎంత? 20. 20 + 10 ఎంత? 30. అంటే యాక్చువల్గా 100 ఉంది, ఇప్పుడు ఎంత వచ్చింది? 30 వచ్చింది. అంటే డిఫరెన్స్ ఎంత ఉందండి? 70 ఉందండి. అంటే 70 parts is equal to how much అండి? 70,000 అండి. 70 parts is equal to how much? 70,000 అయితే 1 part ఎంత అవుతుందండి? 1000 అవుతుంది. ఇక్కడ 0 కి 0 కి క్యాన్సిల్ చేసేయండి. సో 7 1 7, హౌ మెనీ జీరోస్ ఆర్ దేర్? 3 జీరోస్ ఆర్ దేర్, రైట్? ఫైండ్ అవుట్ ద టోటల్ అన్నాడు అండి ఇక్కడ మనకి, టోటల్ ప్రైస్ అన్నాడు. టోటల్ అంటే హౌ మెనీ పార్ట్స్ అండి? 100 పార్ట్స్ అండి. 100 × 1000 = 1 lakh rupees అండి, 1 lakh rupees, రైట్? సో విచ్ ఆప్షన్ ఇస్ ద రైట్ ఆన్సర్ గైస్? ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్ గైస్, ఆప్షన్ 1 ఇస్ ద రైట్. క్లియర్ అండి ఆల్ ఆఫ్ యూ? So any doubts regarding this problem, guys? Right, and move on to next one. A gold broke into 3 parts. The ratio of weights of the 3 parts is 3:2:1. The price of gold is directly proportional to its square weight. And the same problem, but numbers change, guys, here. If there is loss of 4,620 rupees after breaking gold, then what was the initial price of gold? What was the initial price of the gold? Okay, right. What is the answer, guys? Anyone? And the same and the same problem, but numbers change and they. So the given ratio is how much? 3:2:1. Total how many parts, guys? Here 6 apart. And 6² = 3² + 2² + 1². 6² is how much? 36. 3² is how much? 9. 2² is how much? 4. 1² is how much? 1. Okay, so 9 + 4 is how much? 13. 13 + 1 is how much? 14. Okay, total how many parts here? 14 parts. 14 ki 36 ki difference entandi? 22, right? Now 22 parts is equal to 4620 aithe, then 1 part is how much? 1 part is how much, guys, here? Okay, let me calculate, guys, here. 22 ones are 22, 2 tens are 462, okay, and 0 ki 0 only. 1 part is how much, guys? 210. So we have to find out the initial price and initial length of ikkada, so 36 and so 36 into 210, guys, here. So if you are going to మల్టిప్లికేషన్ యూనిట్ డిజిట్స్ మల్టిప్లై చేసామనుకోండి, ఆల్ ఆప్షన్స్ లో మనకి 0 ఉందండి. అందుకని డిజిటల్ సమ్ ప్రాసెస్ యూస్ చేద్దామండి ఇక్కడ మనం, ఓకేనా. సో 3 + 6 ఎంత అండి? 9 అండి, ఓకేనా. సో 2 + 1 ఎంత అండి? 3 అండి. సో 9 3 ఎంత అండి? 27 అండి. 27 అంటే ఎంత అండి? 2 + 7 9 అండి. గో త్రూ ఆప్షన్ వెరిఫికేషన్ గైస్ హియర్. విచ్ ఆప్షన్ డిజిట్ సమ్ ఇస్ 9? దట్ ఆప్షన్ ఇస్ ద రైట్ ఆన్సర్ గైస్ హియర్. విచ్ ఆప్షన్ digit sum is 9? That option is the right answer, guys. Okay, so what is the first option here? So 5 + 2 7, 7 + 7 enta andi? 14. 14 ante enta? 5 andi. That's why wrong option andi. Next andi, so next 7, 5 + 3 enta? 8. 8 + 7 enta? 15. 15 ante enta? 6. So that's why wrong. Manaki em kavali? 9 kavali. Okay, రైట్ అండి. ఇంకా లెట్ మీ క్యాల్కులేట్. సో 5 + 4 ఎంత? 9. డస్ నాట్ కౌంట్. రిమైనింగ్ ఎంత ఉంది? 7 ఉంది. దట్స్ వై రాంగ్ అండి. అండ్ ఇప్పుడు ఫోర్త్ ఆప్షన్ చెక్ చేస్తావా? నాట్ రిక్వైర్డ్ అండి. ఎందుకంటే ఇచ్చిన 4 ఆప్షన్స్ లో ఫస్ట్ 3 ఆప్షన్స్ రాంగ్ అంటే మీనింగ్ ఏంటి? సో ఆప్షన్ 4 ఇస్ ద రైట్ ఆన్సర్ అనే మీనింగ్ అండి. కావాలంటే చెక్ చేసుకుందాం ఇక్కడ మనం. ఓకే, 7 + 5 ఎంత అండి? 12 అండి. 12 + 6 ఎంత అండి? 18 అండి. 18 అంటే ఎంత అండి? 9 అండి. సో దట్స్ వై ఆప్షన్ 4 ఇస్ ద రైట్ ఆన్సర్ అండి. సో మీరు డిజిటల్ సమ్ ప్రాసెస్ ప్రాపర్ గా ఉంటే మన క్యాలిక్యులేషన్ ఈజీగా చేయించండి. డిజిటల్ సమ్ ప్రాసెస్ మీకు ఐడియా లేకపోతే నేను చెప్పేది మీకు అర్థం కాదు. అంటే ఓన్లీ క్యాలిక్యులేషన్ అండి,
లేదు సార్ ఇవన్నీ కాదు సార్, 36 ఇంటూ 2, సో 210 మల్టిప్లై చేసుకుంటే మల్టిప్లై చేసుకుంటాం, నో ప్రాబ్లం అండి, నో ఇష్యూ. క్లియర్ అండ్ ఆల్ ఆఫ్ యూ? ఓకే రైట్ అండి, అండ్ మూవ్ ఆన్ టు నెక్స్ట్ వన్. స్టాల్ సేల్స్ పాప్కార్న్ అండ్ చిప్ ఇన్ ప్యాకెట్స్ ఆఫ్ 3 సైజెస్, లార్జ్, సూపర్ అండ్ జంబో. ద నంబర్ ఆఫ్ లార్జ్, సూపర్ అండ్ జంబో ప్యాకెట్స్ ఇన్ ఇట్స్ స్టాక్స్ ఆర్ ఇన్ ద రేషియో 7:17:16 ఫర్ పాప్కార్న్ అండ్ 6:15:14 ఫర్ చిప్స్. ఇఫ్ ద టోటల్ నంబర్ ఆఫ్ పాప్కార్న్ ప్యాకెట్స్ ఇన్ ఇట్స్ స్టాక్ ఈస్ ద సేమ్ యాజ్ దట్ ఆఫ్ ద చిప్స్ ప్యాకెట్, దెన్ ద నంబర్ ఆఫ్ జంబో పాప్కార్న్ అండ్ జంబో చిప్స్ ప్యాకెట్స్ ఆర్ ఇన్ ద రేషియో. సింపుల్ గా మనం ఏం కనుక్కోవాలంటే ప్రాబ్లమ్ లో జంబో పాప్కార్న్ జంబో చిప్స్ యొక్క రేషియోని మనం ఫైండ్ అవుట్ చేస్తే చాలండి. ఓకే, అంటే ప్రాబ్లమ్ మీరు కొంచెం క్లియర్ గా అబ్జర్వ్ చేస్తే చాలు, అంతకుమించి ఏం లేదు. ఇక్కడ 3 సైజెస్ ఉన్నాయి, ఏమేమి ఉన్నాయి, లార్జ్ సైజ్ ఉంది అండ్ స్మాల్ సూపర్ సైజ్ ఉంది అండ్ జంబో సైజ్ ఉంది. 3 సైజెస్ ఉన్నాయి ఇక్కడ మనకి. ఫస్ట్ ఏమన్నాడు ఇక్కడ పాప్కార్న్ ఉందండి, పాప్కార్న్ రేషియో ఎంత ఇచ్చారండి, 6:2 అండ్ 15:14 అండి, 6:15:14. చిప్స్ రేషియో ఎంత అండి, అండ్ సారీ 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 రైట్, సో ఇక్కడ పాప్కార్న్ రేషియో ఎంత అండి, 7:17:16 అండి. నెక్స్ట్ చిప్స్ రేషియో ఎంత అండి, 6:15:14 అండి. ఓకేనా, రైట్. మనం ఏం ఫైండ్ అవుట్ చేయాలి, జంబో ఓకే పాప్కార్న్ అండ్ జంబో చిప్స్ అండి, ఇది రేషియోని మనము ఫైండ్ అవుట్ చేయాలండి. సో మీరు కొంచెం క్లియర్ గా అబ్జర్వ్ చేస్తే చాలండి, విల్ గెట్ ద ఆన్సర్ అండి. రైట్, టోటల్ హమనీ పార్ట్స్ గైస్ హియర్, ఓకే టోటల్ హమనీ పార్ట్స్, 17 + 7 ఎంత, 24 అండి, 24 + 6 ఎంత, 40 పార్ట్స్ అండి. ఓకే, టోటల్ హమనీ పార్ట్స్ అండి, 40 పార్ట్స్ అండి. నెక్స్ట్ 6 + 5 ఎంత, 6 + 15 ఎంత, 21, 21 ప్లస్ సో 14 ఇస్ హౌ మచ్ గైస్, 35, రైట్. టోటల్ హౌ మెనీ పార్ట్స్ గైస్ సార్, 35 అండి. రైట్, ఇక్కడ మనకి ఏం చేంజెస్ వస్తున్నాయి, ఓన్లీ జంబో ప్యాక్ కి మాత్రమే మనం ఫైండ్ అవుట్ చేయాలండి ఇక్కడ, అంటే రిమైనింగ్ రెండు కాన్స్టెంట్ ఏ కదండి. అప్పుడు కాన్స్టెంట్ ఉన్నప్పుడు మనం ఏం చేస్తే, సింపుల్ గా కాన్స్టెంట్ చేయాలంటే, సో ఫస్ట్ వన్ ఏమో మనము 35 తో మల్టిప్లై చేయాలి అండ్ సెకండ్ వన్ ఏమో 40 తో మల్టిప్లై చేయాలి, అంతేనా, రైట్ అండి. మొత్తం మల్టిప్లై చేసే టైం వేస్ట్ చేసుకోవద్దు, మనకు కావాల్సింది ఈ రెండు మాత్రమే, జంబో పాప్కార్న్ జంబో చిప్స్ మాత్రమే కావాలి. రైట్, అంటే 16:35:14:40. ఓకేనా, లెట్ మీ క్యాల్కులేట్ గైస్, లెట్ మీ క్యాల్కులేట్. సో సో ఏం క్యాల్కులేషన్స్ ఉన్నాయండి మనకి ఇక్కడ, సింపుల్ క్యాల్కులేషన్స్. రైట్, సో 8 2 16, 8 5, రైట్, ఎనీ క్యాన్సిలేషన్, 5 1 5 7, 7 1 7 2, ఓకేనా, అండ్ 2 కి 2 కి క్యాన్సిల్ గైస్ హియర్, 2 కి 2 కి క్యాన్సిల్, రిమైనింగ్ ఇస్ హౌ మచ్ గైస్, 1:1 రేషియో. ఓకేనా, ద జంబో పాప్కార్న్ జంబో చిప్స్ రేషియో ఇస్ హౌ మచ్ గైస్, 1:1. సో నౌ విచ్ ఆప్షన్ ఇస్ ద రైట్ ఆన్సర్ గైస్ హియర్, ఆప్షన్ 1 ఇస్ ద రైట్ ఆన్సర్ గైస్, ఆప్షన్ 1 ఇస్ ద రైట్. క్లియర్ గైస్ ఆల్ ఆఫ్ యూ, ఎనీ డౌట్స్ రిగార్డింగ్ దిస్ ప్రాబ్లమ్? ఐ థింక్ వెరీ డెడ్ ఈజీ ప్రాబ్లమ్, రైట్, ఫస్ట్ రీడ్ ద క్వశ్చన్ ప్రాపర్లీ గైస్, విల్ గెట్ ద ఆన్సర్, నో ఇష్యూ. And move on to next one. The expenditure in a hostel is partly variable and directly proportional to the number of students, rest being a fixed amount. If the expenditure were 8,400 for 120 students and 10,000 for 150 students, what would be the expenditure for 330 students? And a good question and excellent question. Excellent question. రైట్ అండి, సో సింపుల్ గా చెక్ చేసుకుంటే వెళ్ళిపోదాం. ప్రాబ్లమ్ ని బట్టి మనకి ఇక్కడ ఎక్స్పెండిచర్ అండి, ఎక్స్పెండిచర్ అండి, ఇక్కడ ఏముందంటే మనకి ఫిక్స్డ్ వేరియబుల్ ఉంది ప్లస్
ఫిక్స్డ్ అమౌంట్ అండి. రైట్, సో ఫిక్స్డ్ అమౌంట్ ఉంది ప్లస్ వేరియబుల్ అమౌంట్ ఉంటుందండి మాకు. ఫిక్స్డ్ అమౌంట్ ఏంటి ఏంటంటే, సో ఇప్పుడు హాస్టల్ అప్పుడు మేము మెయింటైన్ చేస్తున్నాం అనుకోండి, హాస్టల్కి సంబంధించిన కరెంట్ బిల్, వాటర్ బిల్, గ్యాస్ బిల్ సంథింగ్, ఇవన్నీ ఏంటి ఫిక్స్డ్ అమౌంట్ అనమాట. మొత్తం ఏంటంటే ఫిక్స్డ్ అమౌంట్ అంటారు. సో రైట్, అంటే 120 స్టూడెంట్స్ కి 8400 అవుతుందంటే 8400 లో కూడా సమ్ ఫిక్స్డ్ అమౌంట్ ఉంటుంది, సమ్ వేరియబుల్ అమౌంట్ ఉంటుంది. ఓకేనా, ఫస్ట్ మనం వేరియబుల్ అమౌంట్ ఎంత, ఫిక్స్డ్ అమౌంట్ ఫైండ్ అవుట్ చేసాం అనుకోండి, ప్రాబ్లం ఈజీ అయిపోతుంది మనకి ఇక్కడ. రైట్, ఫస్ట్ 120 స్టూడెంట్స్ కి 120 స్టూడెంట్స్ ఎంత ఖర్చు అవుతుందంట, సో 8400 రూపీస్ ఎక్స్పెండిచర్ అవుతుంది మనకి. ఓకేనా, 8400 రూపీస్ ఎక్స్పెండిచర్ అవుతుంది. అదే 150 స్టూడెంట్స్ కి అండి, 150 స్టూడెంట్స్ ఎంత ఖర్చు అవుతుందంట, 10,000 రూపీస్ ఖర్చు అవుతుందంట. సో సింపుల్ గా డిఫరెన్స్ చెక్ చేద్దాం మనం. 120 కి అండ్ 150 డిఫరెన్స్ ఎంత అండి, 30 స్టూడెంట్స్ అండి. 8400 కి సో 10,000 డిఫరెన్స్ ఎంత అండి, 1600 అండి. ఓకేనా, సింపుల్ గా చూద్దాం. అంటే మీనింగ్ ఏంటి, 30 స్టూడెంట్స్ కి ఎంత ఖర్చు పెడుతున్నాం మనము, 1600 రూపీస్ ఖర్చు పెడుతున్నాం అండి. 1600 రూపీస్ ఖర్చు పెడుతున్నాం 30 స్టూడెంట్స్ కి. అంటే సింపుల్ గా చెక్ చేయండి ఒకసారి, అప్పుడు 120 స్టూడెంట్స్ కి, 120 స్టూడెంట్స్ కి వేరియబుల్ ఎంత ఉంటుందో కనుక్కుందాం. ఓకేనా, 30 అనేది 120 అవ్వాలంటే హౌ మెనీ టైమ్స్ అండి, 4 టైమ్స్ అండి. ఓకేనా, రైట్. అప్పుడు 1600 కూడా మనం 4 టైమ్స్ చేయాలి ఇక్కడ మన. అప్పుడు ఏమవుతుంది, 16 4 64 అండి, అండ్ 2 0స్ కి 2 0స్ అండి. రైట్ అండి, ఇప్పుడు చూడండి, ఈ సో 6400 ఏంటిది, వేరియబుల్ అమౌంట్ అండి. అంటే 8400 లో 6400 అనేది వేరియబుల్ అమౌంట్ అంట. అప్పుడు ఫిక్స్డ్ అమౌంట్ ఎంత అవుతుంది అంటే, 8400 మైనస్ 6400 అంటే, సో 2000 రూపీస్ ఇస్ ద ఫిక్స్డ్ అమౌంట్ అండి. 2000 రూపీస్ ఇస్ ద ఫిక్స్డ్ అమౌంట్ అండి. క్లారిటీ వచ్చిందండి ఇప్పుడు. ఓకేనా, రైట్. టోటల్ ఎక్స్పెండిచర్ ఎంత, 8400 అంట. ఇందులో ఫిక్స్డ్ అమౌంట్ ఎంత, 2000 అంట. అప్పుడు వేరియబుల్ అమౌంట్ ఎంత, 6400 అంట. ఓకేనా, సో ఎంత మంది వచ్చినా రాకపోయినా సరే డెఫినెట్లీ మనం కరెంట్ బిల్, వాటర్ బిల్ ఇవన్నీ పే చేయాల్సిందే. ఇవన్నీ ఏంటి ఫిక్స్డ్ అమౌంట్ అనమాట. ఒక స్టూడెంట్ సంబంధించి సమ్ ఫిక్స్డ్ అమౌంట్ మనం ఫిక్స్ చేసుకుంటాం, రిమైనింగ్ అమౌంట్ అంతా వేరియబుల్ అమౌంట్ అవుతుంది. రైట్ అండి, ఇప్పుడు 30 స్టూడెంట్స్ కి మనం ఎంత ఖర్చు పెడుతున్నాము, 1600 రూపీస్ ఖర్చు పెడుతున్నాం. మనం ఏం కనుక్కోవాలి ప్రాబ్లమ్ లో, 330 స్టూడెంట్స్ కి ఎంత ఖర్చు పెడతామో, అది వేరియబుల్ అమౌంట్ ఎంత ఫిక్స్డ్ అమౌంట్ ఎంత తెలిస్తే చాలండి, అయిపోతుంది మనకి ఇక్కడ. రైట్, ఇప్పుడు చూడండి, 30ది, సో 30 స్టూడెంట్స్, 330 స్టూడెంట్స్ అవ్వాలి అంటే ఎన్ని టైమ్స్ కావాలి, 11 టైమ్స్ కావాలి. 30 × 11 330 అండి. ఇప్పుడు 1600 ని కూడా మనం 11 టైమ్స్ చేయాలండి ఇక్కడ. సో 16 × 160 160 అంటే 1760 అండి. అంటే 1760 రూపీస్ అవుతుందండి. సారీ, 17,600 రూపీస్. 17,600 రూపీస్ అండి. సో ఇవన్నీ, ఈ 17,600 రూపీస్ ఏంటి, ఇది వేరియబుల్ అమౌంట్ అండి. ఇందాక చెప్పేసి మనకి ఇక్కడ ఈ 1600 అమౌంట్ అనేది వేరియబుల్ అమౌంట్ అండి. అంటే 17,600 ఏంటి వేరియబుల్ అమౌంట్ అండి. ఇప్పుడు మనకేం కావాలి, టోటల్ ఎక్స్పెండిచర్ కావాలి. టోటల్ 330 స్టూడెంట్స్ ఎక్స్పెండిచర్ కావాలి అంటే, అప్పుడు ఫిక్స్డ్ అమౌంట్ ఎంత అండి, 2000 రూపీస్ కదండి. అప్పుడు టోటల్ అమౌంట్ ఎంత, 19,600 రూపీస్ అండి. 19,600 రూపీస్, దట్ ఈస్ ద 330 స్టూడెంట్స్ కి టోటల్ ఫిక్స్డ్ అమౌంట్ అండి. అది టోటల్ అమౌంట్ అంటే ఎక్స్పెండిచర్ అండి. టోటల్ ఎక్స్పెండిచర్ ఎంత, సో 330 స్టూడెంట్స్ కంటే 19,600 రూపీస్. ఓకేనా, సింపుల్ గా ఏం లేదండి, మీరు ఫస్ట్ ఎక్స్పెండిచర్ ఇచ్చారు మనకి. ఎక్స్పెండిచర్ ఎంత, 8,400 అంట. ఓకేనా, ఎంత మందికి, 120 మెంబర్స్ కి. కానీ దీనిలో ఫిక్స్డ్ అమౌంట్ ఉంటుందంట, ఇక్కడే చెప్పేసి ఫిక్స్డ్ అమౌంట్ ఉంది అని. ఆ ఫిక్స్డ్ అమౌంట్ ఎంత, వేరియబుల్ అమౌంట్ అని కనుక్కున్నాను నేను ఇక్కడ. సింపుల్ గా ఇక్కడ కనుక్కుంటే ఎంత వచ్చింది, 6400 వచ్చింది. 120 మెంబర్స్ కి మీరు వేరియబుల్ అమౌంట్ ఎంత అంట, 6400 అంట. అప్పుడు సో ఫిక్స్డ్ అమౌంట్ ఎంత అవుతుంది, 2000 రూపీస్ అయిపోతుంది. ఓకేనా, రైట్. ఇప్పుడు మనం 330 మెంబర్స్ కనుక్కుందాం వేరియబుల్ అమౌంట్. సో 330 మెంబర్స్ కి వేరియబుల్ అమౌంట్ కనుక్కోవాలంటే ఎంత అయింది, 17,600 అయింది. ఇదేం కనుక్కోమన్నాడు, 330 స్టూడెంట్స్ కి ఎక్స్పెండిచర్ కనుక్కోమన్నాడు. అప్పుడు మనం ఏం చేస్తాం, ఫిక్స్డ్ అమౌంట్ కూడా యాడ్ చేస్తాం సింపుల్ గా. సో 19,600 రూపీస్ అవుతుంది. క్లియర్ అండ్ ఆల్ ఆఫ్ యూ? అంటే ఫస్ట్ రీడ్ ద క్వశ్చన్ ప్రాపర్లీ. క్వశ్చన్ అర్థం అవ్వాలండి ఫస్ట్. మనకి క్వశ్చన్ అర్థం అయితే ప్రాబ్లమ్ ఈజీగా సాల్వ్ చేసుకుంటే వెళ్ళిపోతాం. క్లియర్ గైస్ ఆల్ ఆఫ్ యూ? సో ఎనీ డౌట్స్ రిగార్డింగ్ టుడే సెషన్ గైస్? ఓకే గైస్, థ్యాంక్ యూ. విల్ కంటిన్యూ టుమారో.
Thank you.